తెలుగు రాష్ట్రాల ప్రజలారా తస్మాత్ జాగ్రత్త అంటున్నారు అధికారులు. రాగల 6 రోజులు ఆకాశానికి చిల్లు పడబోతున్నట్లుగా తెలుస్తోంది. బారుడి భగభగలతో అల్లాడిపోయిన జనాన్ని ముంచెత్తేందుకు వరుణదేవుడు సిద్ధమయ్యాడు. నైరుతి రుతుపవనాలు ఊపందుకోవడంతో 2 తెలుగు రాష్ట్రాల్లో కూడా భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ ఒక భయంకరమైన హెచ్చరికనైతే జారీ చేసింది. ముఖ్యంగా తెలంగాణ, ఆంధ్రప్రదేశ్లోని పలు జిల్లాల్లో రాగల 6 రోజుల పాటు డేంజర్ జోన్లోకి వెళ్లనున్నాయి. ఆకాశంలో ఏర్పడిన ఉపరితల ఆవర్తనం తీవ్రమైన ద్రోణిగా మారడం వల్లే ఈ అకాల మార్పులు చోటు చేసుకుంటూ ఉన్నాయి. జనం ఇళ్ల నుంచి బయటకు రావాలంటేనే భయపడేలా వాతావరణం మారిపోయిందని చెప్పుకోవచ్చు. హైదరాబాద్ వాతావరణ కేంద్రం ఇచ్చిన సమాచారం ప్రకారం జూన్ 23 నుంచి జూన్ 28 వరకు తెలంగాణ వ్యాప్తంగా ఎల్లో అలర్ట్ అమల్లో ఉంటుంది. ఉరుములు మెరుపులతో కూడిన వానలు ముంచెత్తుతూ ఉన్నాయి. గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో భీకరమైన ఈదురుగాలులు వీచే అవకాశం స్పష్టంగా కనిపిస్తుంది. ఇప్పటికే పలు జిల్లాల్లో ఆకాశం మేఘావృతమై చీకట్లు గమ్ముకున్నాయి. ఎండ తీవ్రతతో అల్లాడిన ఉత్తర తెలంగాణ జిల్లాలో వాతావరణం ఒక్కసారిగా కూడా చల్లబడిందని చెప్పుకోవచ్చు. పగటి ఉష్ణోగ్రతలు 2 నుంచి 5 డిగ్రీల వరకు పడిపోయే అవకాశం కనిపిస్తుంది. తెలంగాణలోని ఆదిలాబాద్, కొమరం భీం, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, నిజామాబాద్, జగిత్యాల, రాజన్న సిరిసిల్ల జిల్లాలకు భారీ వర్ష సూచన ఉంది. జయశంకర్, భూపాలపల్లి, ములుగు, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబాబాద్ జిల్లాల్లో పిడుగులతో కూడిన వానలు పడొచ్చు. వరంగల్, హన్మకొండ, జనగాం, సిద్దిపేట, యాదాద్రి, భువనగిరి, రంగారెడ్డి, మేడ్చల్, మల్కాజ్గిరి జిల్లాల ప్రజలు కూడా అప్రమత్తంగా ఉండాలి. రాజధాని హైదరాబాద్ మహానగరం, వికారాబాద్, సంగారెడ్డి, మెదక్, కామారెడ్డి, మహబూబ్ నగర్, నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట్, జోగులాంబ, గద్వాల జిల్లాలో వాగులు వంకలు పొంగిపర్లే ప్రమాదం పొంచి ఉంది. హైదరాబాద్ నగరంలో రాగల 24 గంటల్లో ఆకాశం పూర్తిగా నల్లటి మబ్బులతో నిండిపోతుంది. నగరంలోని లోతట్టు ప్రాంతాల ప్రజలను మున్సిపల్ అధికారులు అప్రమత్తం చేశారు. రోడ్లపై నీరు నిలిచే అవకాశం ఉన్నందున వాహనదారులు ప్రయాణాలు వాయిదా వేసుకోవడం చాలా మంచిదని కూడా అధికారులు హెచ్చరిస్తూ ఉన్నారు. ఆంధ్రప్రదేశ్ రాష్ట్రంలోనూ ఇదే విధమైన పరిస్థితి కనిపిస్తుంది. కోస్తాంధ్ర, అటు రాయలసీమ ప్రాంతాల్లో రుతుపవనాల కదలికలు వేగవంతమయ్యాయి. సముద్ర తీర ప్రాంతాల్లో అలలు ఎగసిపడుతూ ఉన్నాయి. మత్స్యకారులు వేటకు వెళ్లకూడదని విపత్తుల నిర్వహణ సంస్థ స్పష్టమైన ఆదేశాలు అయితే ఇచ్చింది. తీవ్రమైన మెరుపులు వచ్చే సమయంలో చెట్ల కింద, అలాగే విద్యుత్ స్తంభాల వద్ద నిలబడడం ప్రాణాంతకం కావచ్చు. రైతులు తమ పంట పొలాల్లో పనులు చేసుకునేటప్పుడు ఆకాశంలో మార్పులను గమనిస్తూ సురక్షిత ప్రాంతాలకు వెళ్లాలి. ఈ వర్షాల వల్ల ఎండల నుంచి ఉపశమనం లభించినప్పటికీ జనజీవనానికి తీవ్ర అంతరాయం కలిగే ప్రమాదం అయితే పొంచి ఉంది. పాత ఇళ్లలో నివసించేవారు, కాలువల పక్కన ఉండేవారు సురక్షిత ప్రాంతాలకు తరలి వెళ్లడం ఇక్కడ ఉత్తమంగా కనిపిస్తుంది. ప్రభుత్వ యంత్రాంగం కంట్రోల్ రూమ్లను ఏర్పాటు చేసి ఎప్పటికప్పుడు పరిస్థితిని సమీక్షిస్తుంది. ప్రయాణాలు చేసేవారు వాతావరణం అప్డేట్స్ చూసుకుని బయటకు వెళ్లాలని కూడా ఈ సందర్భంగా అధికారులు సూచిస్తూ ఉన్నారు. రాబోయే 6 రోజులు కూడా తెలుగు రాష్ట్రాలకు మహాపరీక్ష కాబోతుందని చెప్పుకోవచ్చు.